ជាតិជាទីគោរពរាប់អាននេតិខ្មែរក្រុកឡើងបានមកជួបបងប្អូនតាមការកំណត់ដូចធម្មតាខ្ញុំក៏ដឹងដែរថាបងប្អូនក៏មានចិត្តចង់ដឹងពីស្ថានភាពស្រុកទីជាមេដាកំណើតរបស់យើងទាំងអស់គ្នានេះខ្លាំងណាស់បើតាមសន្តិរបស់នាយគណៈបកប្រជាជនដែលជាគណៈបកជាតិយួននេះក្រោយពីគេបានប្រើល្បិចតថោទៀតគ្រប់បែបយ៉ាងដូចជាបានធ្វើរដ្ឋប្រហារច្បាប់កំពូលរបស់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដោយប្រើឲ្យសភាអាយ៉ងរបស់គណៈបកប្រជាជនទាំង68រូបធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនេះជាលើកទី1ដែលយើងបានឃើញមាននៅលើសកលលោកនេះដើម្បីការពារគេឈ្មោះដ៏អសោជរបស់ខ្លួនវានារីចានុនសែនក៏បានប្រើវិធីស្មូកគ្រប់មូលបង្កាច់គណៈបកសង្គ្រោះជាតិទាំងមន្ទីរគឺទី1នារីចានុនសែនមូលបង្កាច់ចោតលោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិប្រជាជនកម្ពុជាបានគប់ខិតនឹងអាមេរិកាំងចង់រួមរំលំរដ្ឋាភិបាលរបស់វាដោយបំពានលើអភិឯកសិទ្ធិតំណាងរាស្ត្រគឺចាប់ទាំងពាក់ព្រៀតនិងគ្មានដឹកការពីតុលាការចាប់ខ្លួនផងទេទី2ចាប់លោកប្រធានគណៈបក្សសង្គ្រោះជាតិយកទៅដាក់គុកមិនទាន់ទាំងកាត់ទោសផងនាយឆាននំតៃនេះក៏បញ្ជាឲ្យសភាខាងគណៈបក្សប្រជាជនធ្វើរដ្ឋប្រហារច្បាប់រដ្ឋធម្មនុញ្ញគឺឲ្យធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកា2017និងដកហូតសិទ្ធិមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយក្នុងរយៈពេល5ឆ្នាំការចោទប្រកាន់ពីរបបហ៊ុនសែនទៅលើគណៈបកសង្គ្រោះជាតិនេះទាំងមជ្ឈដ្ឋានជាតិនិងមជ្ឈដ្ឋានអន្តរជាតិបានឃើញច្បាស់នឹងផ្នែកគឺទង្វើរបស់ហ៊ុនសែននេះធ្វើឡើងក្នុងល្បិចការពារនៅតំណែងនិងអំណាចរបស់ខ្លួនហ៊ុនសែនផ្ទាល់តែប៉ុណ្ណោះយើងជាខ្មែរនៅបរទេសយើងជាចុកចាប់ពីអំពើព្រៃផ្សៃរបស់លេខាហ៊ុនសែននេះខ្លាំងណាស់ហើយយើងក៏ដឹងថាប្រជាពលរដ្ឋខ្មែរជាមួយចំនួនប្រទេសក៏មានការឈឺចាប់នឹងអំពើព្រៃផ្សៃនេះដែរតែលោកមិនហ៊ានលើប្រឆាំងនឹងរបបផ្ដាច់ការនេះបានទេព្រោះទេរឆាននេះបានគំរាមរួចមកហើយថាវានឹងអាចសម្លាប់ខ្មែរ100ទៅ200នាក់ដើម្បីរក្សាសន្តិសុខនិងស្ថិរភាពសង្គមតែក្នុងបញ្ហាទេរឆានសែនបានលេងមួយក្បាច់ដ៏ឈួតលេលានេះតើមតិអន្តរជាតិគេមានប្រតិកម្មបែបណាទៅវិញហើយនេះសូមបងប្អូនពិចារណាទៅតាមដានពីមតិពួកអន្តរជាតិគេនឹងចាត់ចែងចំពោះនារីចាំនំសែននេះយ៉ាងណាខ្លះមានជាអាចគឺអង្គការសហប្រជាជាតិរួចបន្តមកមានសភាអឺរ៉ុប28ប្រទេសសភាប្រទេស173ហៅ ITU សភានៃប្រទេសអាស៊ានទាំង10នឹងប្រទេសសំរុំមានជប៉ុនកាណាដាឥណ្ឌូនេស៊ីជាពិសេសមានតំណាងរាស្ត្រនៃសហរដ្ឋអាមេរិកខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Lowenthal និងលោក Ted Yuho តំណាងរាស្ត្រពីខាងគណៈបកសាធារណរដ្ឋនិងជាអនុប្រធានគណៈកម្មាធិការកិច្ចការបរទេសទទួលបន្ទុកតំបន់អាស៊ីនិងប៉ាស៊ីហ្វិកដើម្បីរួមគ្នាជាស្លុងមួយក្នុងការបោះពួយដាក់ទណ្ឌកម្មដល់របបហ៊ុនសែនតំណាងរាស្ត្រអាមេរិកទាំងពីរនាក់នេះបានធ្វើសេចក្តីព្រាងច្បាប់ដ៏មានឥទ្ធិពលលេខ HR 754អាចរឹតបន្តឹងដល់ការផ្ទេរលុយទាំងឡាយនៅក្នុងស្ថាប័នហិរញ្ញវត្ថុអាមេរិកនិងបិទទិដ្ឋាការដល់មន្ត្រីជាន់ខ្ពស់នៃរបបនារីចានហ៊ុនសែនរួមមានមន្ត្រីយោធាកងកម្លាំងសន្តិសុខនិងក្រុមមន្ត្រីកម្ពុជាជាច្រើនទៀតហើយច្បាប់នេះនឹងជួយជាធរមានក្នុងរយៈពេល180ថ្ងៃនៅក្រោយដែលលោកប្រធានាធិបតីអាមេរិកចុះអន្តរលេខាហើយចំណុចមួយដ៏សំខាន់គឺតំណាងរាស្ត្រអាមេរិកកាន់បានប្រមានចុងក្រោយថា
ดอลปีลฮาวีได้ลูกคนแสนเตาซองไพลจุ่มปูตุงวื้อได้ลูกคนแสนบานหม่อมพลายเป็นโลกลัทธิประชาธิปไตยในกัมพูชาได้บานริดดอกดาวน้องเพ่ก็ลองมาหมดแล้วนะกาลนี้บองปูนรวมชีวิตกู้ที่โยชบัตถาหรบบอกเดชานุนแตนี้เท่าแต่รอยีดาวสิกรีลูกล้นอำนาจรอบสมบัตินั่งอำปื้อผมไฟผมพลายและที่พิจิตรปฏิในกรรมบัญชีได้ตุยปีชันเตะรมอกพิภพโลกพิเศษตุยปีชันเตะรมอกพิจิตรปรกไม้มูลตันเตบัดตุกิริชานิคอมพระกรุปมจุบายและปรีกใส่ดำใบยงชนะการบอชนาบลงไงที่มาไปบุญการกระดาษนั้นพิปอนดับรำใบก็ได้ก็อันตรายจิตมันสู่สกอลลัตตพองในการบัชนาลุได้เจ้าสลายเนสเลรุนัสเนมนตรีสถิมุในองค์การสหประชาชาติตัวทูตบรรทุกสถิมุประจำปฏิกรรมจีบานประกาศการพิจารณาที่สามสิบนิสาชนามพิปอนรับประเบิดาการบัชนาลได้มันอันยันเอาคณะปะสงกรจีบจูรุ่มตีคือจิการบัชนาวคลายคลายคือเมียนในสถามันตรอบจับไออันตรายเทียดก็มันตุดตัวยกมานได้เยี่ยยุมอลช่วงมันจับพยมยลถาระบอบเนื้อชามันแปลงเต้าติดจับเราชนะที่ก่อไอดูพยมบานเป็นเจนตัวสนะบอกพยมแล้วขนงเนตีกมาตลอดตั้งพิชนาสิบันหลับไม่มาลองด้วยมหาธาอยู่เชื่อพิชิตประทับมามันเติร์กความเต้าดีชาลุนใจนิโตตุเดียเตโปรบุคุลนิจิจนกบัดเชียร์อยู่จิตขมายบันดังหนึ่งโยตังออกนิฮายด้วยฉะนั้นปีนี้ดีชาลุนใจเติร์กจบพิชนาปีปอนหลับไม่ลุนใจเราเนียนหลับไม่เบาอันราเชียร์มาตายเรานี้เดริชานี่อ๋อแหละเอ้ยแต่ยินจำเลยมวยแต่ขี้งกู้แต่จำเรียบบอมปูนได้ท่าบ้าดังท่าหุ่นแต่บาดจ้องฉันเพื่อชี้สเตรว์นั่งอันตรายเหตุเอ้ยมันได้มันรุ่งทุกหุ่นแต่เอ้ยโคตรตามใส่ตึกเต๋อให้ได้ไว้ก็ลูกละใบจีนอมขี้เนื้อหอยนมเชื้อหรือมวยลูกใบจีทูตามบอมนองหุ่นแต่ตัววิ่งนิสยมเจ้ามีในตาผู้อาโลกและประกาศเจ้าคณะปราบเซ็งเซ็งไปโจร่วมบัชนาประเจนหนึ่งคนใจนิ้วคือเพื่อเอาคนใจรู้หลังวิ่งแล้วมีแต่มวยตีคืออาโลกและบ้านดาบพี่โจรประกุดนองการบัชนาลุยหายลูกเต้าแต่จดดอเพี่ยนุ่มมาวิ่งจากออกนี่หายตกอ้อยเดริชานี่บัชนาตะมันไอเต้าเป็นหัวระบบปุ่นแทนตรวจจับเพราะอันตรายเหตุที่มันตัวสกอลการบอชนาทแบบแข็งกร้ายหนึ่งเบาบรรลัมมาเตะเหตุหนึ่งอันตรายเหตุมันนักการเพียงเราจะมีจิ้มเนื้อถ้าพิภพโลกนี้ประเทศพิจารณ์ที่นำมีนสุเพนิชัยนลาวหายเพียงกระทรวงจิ้มเรียบเราเอาลูกในบางการที่คณะตัดทำไมจังอ้อถ้าเอาลูกเนียนสมัติพิบยกชนะเลือกนาป่าเรียนชาวมุนใต้เลือกนาป่าย้วนในบานเต้โปรหุ่นใต้มีจิตเป็นเจียย้วนนิดเบี้ยทั่วต้านจะเป็นเจียย้วนต่างออกส่วนบางวงจรตรงนี้เราอ่อนลูกชนะมังการขนาดป่าไม่ต่างหลายเรายุ่งเรื่องปุตนี้สมบัติวงจรเป็นเพียงกันดังนั้นท่าเรียนชาวมุนใต้นั่งเอาครุบขนาดป่าทำไมนี่มาเหมือนเนี้ยปีใบอาสนะฝนเนาะหายคนใจเวียนหนึ่งกาบยกเชียงเกาสัตอาสนะเตี้ยเหมือนกันปีนุหายได้เดียวชานิเวียนหนึ่งเอาสัตพี่กินแจยวนนี่เพื่อวิจารณากรรมฉบับหนึ่งใบฉมรังโยทนเทียนทอมเชียนนี้มีได้กรรมที่ยืมโยตัวบำรามาให้เจต้าระบบผู้สาตระกูลนตามแต่งเปลือกบ้าอารมณ์ยุลปีมหากรุณาเนี่ยหายสู่มาลูกกายปลายกมลดอกเพี้ยอ่อยตอนเปลตึกเมียนชมูทาจีเนสหลายเจ็ดเปลนี่ที่เปลได้ขมายยืนเมียนออกกะล้อสำเละเดริชานิบานหายบ้าลูกจังบังการจีกนะปะช่วยเชียกู้แต่จำสำเละเดริชานุนใจนี่อ่อยวุ้ยสั้น
บ่อัดปีเดริชานุนแตนได้ถึงยืงได้ชีนตรงกับมชนาวมุ่ยโดยเสรีนั่งเมียนจุดเตทอแต่บารมอบเดริชานุนแตนรู้ยืนต้องออกเนี่ยนั่งเมียนได้กรรมเชียร์เราถือละนรกแต่รวมเหมือนกันปีกยมชีทองหน้านาคตในเมียนได้กรรมเชียร์บ่ยืนต้องออกเนี่ยนิพพ์มาดอกไงนี่เมียนได้กรรมเชียร์ยืงมันเสละมันดอกสุดท้ายนาการมุ่ย แต่ทัวยืงจะขมายในชีวิตนิยมในการรู้บารมีบ่มประยืงบานสังเกตคืนในดังนองขมายมวยจำนวนหะรู้ชีมันจับบารมีหนึ่งวิสนาเราบ่มีดากรรมปีเจอต่อแต่สักทุกชีกีบานลือหนึ่งตะเกียหนึ่งบานคืนต่อไงเราบอกเกียอีวัตเตียนในเจอในกุ้มชนยวนบานมรรคเรา เราเสียใจเพียงเป็นการเสียก็ได้ก็ปลุกเกลือแต่มันขว้าขวายหรือโรคที่เป็นจุนพวงในกรมชนยวนต่างนู้นเอาวันตลับเตอร์ปฏิยวนเป็นไรตาขมายืดต้องออกเนี่ยได้หรอหรือวงเวชมาได้ต้องออกเนี่ยเฮ้ยหรือไอ้บางจีนนอมเนี่ยเพื่อเหมือนดังเหมือนลือโดยชนะเอาบางโบนุเสียดายตาบางโบนมันเคยปีประวัติไงปีบุญมีสนา นี่ได้หรือตียืมมันเยียนที่บองปูนขมายเดินตามใจอย่างการุตีปรุปัญหาท่าดีการุษาหนึ่งปัญหากรุเปะแต่มันมันเข้ามาลูกนึกมันคืนที่ปัญหาเสียดสักเลยแต่เพียงช่องนี่คือขณะดำมอมปฏิคุณนะแต่นึกกึศตลอดไงบุญมิตรนาในเขตไทยของวัตถะและบ้านมันจะตีเมตุภูมิกัมพูชี ได้เตรารับทัพบาลในประเทศบารังคือประเทศในตะปันใดบารังชมวังฟังโอริโอบานกัดตึกในเงือกภูมิกัมพูชีกรองระบอบยุ่งจงวนมาเพ่มือใครใครเตาสลายยุ่นเบาได้ในไทยจีปุ่นใครมิถุนาชนะมาป้อนบ่มบุญรอยแซ่แซ่ปมบุญโดยชนชิดบารังนี่มันบานสู้หรือสมการอนุญาตปีนี้กระทำเป็นบาหรือสลายขมายมือมันพองนี่คือการปิดมือร้อยปีรอยโรคเมียนไอกระซานามุ้ย บ้านมีแค่บางแห่งทางบารังบางทูทวายดอกแปลงหาสัตว์ขมายนูเตหายตามไอกระซ่าระบอลลูกเสริญฉะสมบัติโลกเจ้าบรรดาเทพกิจมีอยู่ไม้ชี้ตำนานอาจารย์ไตรในปฏิกรรมเป็นชี้ประจำแล้วองค์การยูเนสโกจะมันกุญแจวิ่งก็มีประอัมพีภูมิศาสตร์ในการปฏิกรรมเกี่ยวกับในระบบหมายปองได้แต่กู้สลายนะ รูปการบัดมองตึกใดระแสนพรมหนึ่งเชื่อแดนใดดอมินชีชีตอ้อมพอดระบกรรมไปเชียหรือเชื่อจุรุกสระระทมเทยระบกรรมเชียบานแทะทะเลกันดับใดระบอยวนจีเจ้าอันใดระไทยตะวิงแต่ยืนชีโกนขมายต่อปูยังโบจีขมายสมัยมหานโกได้ใบจีมันเนี่ยมันเนี่ยดูจีเทียนกาชีจบจับเอาไว้เหมือนติดสอกอีกจัง ดูขี้มันเป็นเจ้าไอ้ท่ายืมมันอายเป็นตัวเป็นเจ้าโบราณตีไอ้พี่แรกตอนต้นนึกใช่ไหมอันตรายเนี่ยคือมีมุกเนตีคือระบบเนี่ยดอกน้องปฏิเนื้อครุฑสมัยกาลยืมถึงออกเนี่ยในจำบานกาสมัยสังคมเรียนหยุ่มสมัยจารุดอมเสียนุกระองเชี่ยประมุกรอดในบริจีนอาจารย์คำพิเชียไอ้กระองบานคลายตาจักรพรรดิยมอาณาจักรสมเนตยม ยกจอมตัวสิมระแล้วยอมชนะอาหารเทียบยอมช่วยยวนไทยป้าใส่ยวนประยุทธ์ยอมไอ้ทะเลไทยมีตะพงครวนไอ้จับไอ้ตะพงครวนตามเพื่อห้องเทียบสิสมุยคือเวียดนามทางเชิงหรือเวียดนามทางตะวันตกเพราะมันดูระบบพระองค์มันต่อตัวเทียบก่อรัฐบาลไทยอยู่คืนถาประบาดรูดอมเสียลูกพระองค์มันบานตุกกรรมปีเจียกรามจิตใจระบบมาเยือนก็เอาเวียดจับจับสไดง ระบอบพระองค์ท่าเวียดนามขังเชิงในเวียดนามขังตะบงเหมือนตอนบ้านรวบรวมคะแนนออกมาเลยนี่บัญชีไอ้คืนท่าพระองค์มันบานตกกรรมไปเชียร์กราวได้ยุ่นบานกับไล่เชียร์เวียดนามขังตะบงนู้เจียตึกในระบอบขมายืนตัวเอาอีนี่ยืดจำปัญหาคือดาวซาแต่สมัยรุ่งเรืองเชียร์นู้มันบานตกกรรมไปเชียร์กราวเชียร์ระบอบขมายนี่เฮ้ยจะยืนคืนในขนมฤกษ์ระบอบพระองค์ พระองค์มันบานประเด็นเตอร์ตุลาการอันตรายเจ็ดไอซีจีดำไปเตรียมเตียโยกรรมเจ็ดพร้อมมาเวลาเลยนี่เป็นเจ้ายืนคืนถัดไปทำไมองนี่มันเมียนจัดสนาเจ็ดสมานในองค์งานเส้นกุย
ดลูกสกจัดบูชีชีวิตดำในกาปีชีวิตขมายกันเสียกรองพ้องนังไทยรัศดากาปีตันเมียนตุลาขมายระบาดโรงตาขมายไอเลวกงวงระหูหมกนี่กัมพูชีคราวมันบัดบ้องตะยวนพิชนามมาป้อนตมบูรอยใส่สับตมบูรคือหกสับตมบูรชนามหายบ้านเพื่อเอาโกนขมายเมียนกาเศร้าสลายมัมพัดแต่ยื่นใบที่ออกซึ่งขึ้นตะลือมีดังงอมประเทศยืนได้เมียนจะรับเท่าเทียบโดยชีบรอดแต่บ้านดักนอนประเทศเชียงสามจับฉน้ำคือเดินชานห้องใต้บายเจียนยีถาบ้านในนาจองตะเตียนเตี้ยโยกตะใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยให้โดยชนะเอ่ยบ้านเชียงนองริยะเปิลได้เดินชานนี่กันตำนายเจียนโยกรับมันได้จมูกสามสมัยฉน้ำออกเอ่ยนี่ตาเดินชานนี่ได้เมียนกับนึกคิดจังพลังตัวตลาดกาไอซีเจเตียนเตี้ยโยกกรรมเจียกรรมไปยวนมาวิ่งเจกุมทาลายดอกกระเด้งตมใบแต่กาเพื่อบ่นรมลึกคูบในการบัดนองตัวใดการเกี่ยวกับมุ่ยชนะมาดองและใครตีบวนมีถนานุก็เดริชานี่มันได้ชินจึงถูกชนกันหลายได้จากกุมบองปูมาการเกี่ยวกับบ้านต่อรูปเพื่อรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานี่ใครจะมังก็แล้วทิพย์ลำบากสักบางอย่างน้องบ่มน้องเพื่อเอายืมดังทาเดริชาเนคลายสบายยุ่นระบอกเวียคือเวียบังการเจ็บเพียบลำคาญเพียบลำบากสับแบบยาเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไอรอบมันอ้อนี่ชิกาเจสไลน์เนื้อไทยอีบุญมิถุนาปีก่อนลำใบนี้สาคุณทำไมกัมพูชีกราบชูบเจ็บบาดชูบเนื้อกาเทียบสังกัดปีระบอกเดริชาหงสายเนื้อป้าหรือว่าเวียอย่างไรก็ได้ก็บอมโอนทำไมกัมพูชีกราบเนื้อแต่คอมตุ่งเริ่มจมพ่อเรียบจำเพื่อพิธีบรรลุลึกบัดบองตึกในการเชิดกราบหลอกมาบ้านซ้อมรุมตามชั้นแท้ระบบผู้จมโบขมาเชียร์ผู้จมโบมีเชี่ยมที่แน่แน่เชียร์ต่อปีสมัยโกได้มันตรงพวกเลวกรรมนายบอร์เซยุนโดยมีดำนองขมาแบบเขาเทียบแบบเดริชานหัวใจนักขาดนิสเชียร์อุตุกตาโสมเอาตะลึงสมาธิในเนี่ยในจิตสมัยในครุภสมัยกาลจูนมองสัมผัสแล้วน้องดวงจิตนั้นดวงประลึงกุ้งขมายสมัยนี้เอาใจไม่เคยปีจะกระไรกระหายกลางตาตาพี่เชียดไม่กระตุ้นมันไม่เชียดรู้อีกยอมเชียดทางสาวิจุขมายที่ปุบลูกเรียบเรียงจูนบอมปนสลับที่รัฐมนตรีตาสหรัฐอเมริกาเราจะได้รูปรอบหานในตัวนี้มาตัวมาคนสูงจะมีเรื่อง